సో భాగవత శ్రీమద్ భాగవతం 3వ స్కందం 7వ అధ్యాయం 30వ శ్లోకం. యజ్ఞస్య చ వితానాని యోగస్య చ పథః ప్రభో నైష్కర్మ్యస్య చ సాంఖ్యస్య తంత్రం వా భాగవత్ స్మృతం. Please also describe the expansions of different sacrifices and the paths of mystic powers, analytical study of knowledge and devotional service, all with their respective regulations. Please also describe the expansions of different sacrifices and the paths of mystic powers, analytical study of knowledge and devotional service, all with their respective regulations. Purport by Srila Prabhupada. Jai Srila Prabhupada. The word tantram is significant here. Sometimes tantram is misunderstood to be black spiritual science of materialistic persons engaged in sense gratification. But here tantram means the science of devotional service compiled by Srila Narada Muni. So తంత్రము అని అంటే మామూలుగా అందరికీ మైండ్కి వచ్చేది బ్లాక్ మ్యాజిక్ అని, అంటే వాళ్ళు ఏదో చేతబడి అలాంటివి చేస్తున్నారు అని అనుకుంటారు. కానీ శ్రీల నారదముని తంత్రము అనేది అందుకోసమే మంత్రతంత్రము అని అంటారు. మంత్రము ద్వారానే తంత్రము అనేది వస్తుంది. సో మంత్రము అంటే మహామంత్రము, తంత్రము అంటే భక్తియుక్త సేవ. సో మంత్రతంత్రాలు అని అంటే ఒరిజినల్ గా మహామంత్రం జపించడం మరియు భక్తియుక్త సేవ చేయడం. కానీ ఇప్పటి కాలంలో మంత్రతంత్రాలు అన్నామని అంటే జనరల్లీ అందరు అర్థం చేసుకునేది ఏమని అర్థం చేసుకుంటారంటే బ్లాక్ మ్యాజిక్, చేతబడి అని. ఈరోజు చేతబడి చేస్తున్నారు అన్నట్టుగా అనుకుంటారు. అందుకోసం చూడండి, మహారాష్ట్రలో పాల్గర్లోని భక్తులు శ్రీమద్ భాగవతం చదివే భక్తులని అక్కడ కొన్ని సంవత్సరాలు అయిపోయింది, ఒక 3 సంవత్సరాలు 4 సంవత్సరాలు అయింది, వాళ్ళని అతి కిరాతకంగా వాళ్ళని చంపేశారు. ఎందుకనంటే వారు యాక్చువల్గా ఒరిజినల్గా భాగవతం చదువుకునే భక్తులు వాళ్ళు. కానీ వాళ్ళని ఏంటి అని అంటే వారు చేతబడి చేసేవారు అని అనుకొని చాలా మంది కలిసి వారిని కర్రలతో కొట్టి చంపేశారు. One can take advantage of such regulative explanations of the path of devotional service and make progressive advance in the devotional service of the Lord. One can take advantage of such regulative explanations of the path of devotional service and make progressive advancement in devotional service of the Lord. So, ఈ రకంగా తంత్రము అని అంటే భక్తియుక్త సేవ గురించి దానికి రెగ్యులేటివ్ ఎక్స్ప్లెనేషన్స్ అంటే దానికి చేయవలసిన పాటించవలసిన క్రమ శిక్షణలు ఏదైతే ఉన్నాయో దానికి కొన్ని రూల్స్ అండ్ రెగ్యులేషన్స్ ఉంటాయి. భక్తియుక్త సేవలోని ఏ రకంగా మనం అడ్వాన్స్ కావచ్చు అనేది సరిగ్గా తెలుసుకుంటే దాంట్లోని మనం అడ్వాన్స్మెంట్ అవ్వచ్చు. బహునాం జన్మనామంతే జ్ఞానమామం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. ఎన్నో జన్మలు ఎత్తుకుంటే గాని భక్తియుక్త సేవలోని వారు పూర్తి స్థాయిలోని వారు రాలేరు. కానీ ఈ రకంగా ఒక గురువు దగ్గర నుంచి తెలుసుకొని దాని యొక్క రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని అన్నిటినీ కూడా తెలుసుకొని ప్రాపర్ గా పాటిస్తే వారు అతి త్వరగా చేరుకోవచ్చు. సాంఖ్య ఫిలాసఫీ ఇస్ ది బేసిక్ ప్రిన్సిపల్ ఆఫ్ అక్వైరింగ్ నాలెడ్జ్ యాజ్ విల్ బి ఎక్స్ప్లెయిన్డ్ బై ది సేజ్ మైత్రేయ. సో సాంఖ్య యోగము అనేది అన్నిటికంటే బేసిక్ యోగం. అది అంటే అథాతో బ్రహ్మ జిజ్ఞాసకి సొల్యూషన్ అది. అందుకోసం మీరు చూడండి, భగవద్గీత కూడా ఏదో భగవంతుడు దాన్ని ఆర్బిట్రరీగా స్పొరాడిక్ గా అక్కడక్కడ ఏదేదో కొంత జ్ఞానం ఇచ్చినట్టుగా కాదు, స్టెప్ బై స్టెప్ జ్ఞానం ఇచ్చుకుంటూ వచ్చారు. భగవంతుడు అర్జునుడికి చెప్పారు ఫస్ట్ సాంఖ్యయోగము. అర్జునుడు ఎప్పుడైతే తన బాధను చెప్పుకున్నారో మొదటి అధ్యాయం అంతా కూడా అర్జునుడు తన కష్టాన్ని చెప్పుకున్నారు. కానీ ఆ కష్టంలోని కూడా భగవంతుణ్ణి నమ్మారు కాబట్టి అతను విషాదంలో ఉన్నప్పటికీ కూడా అది ఒక యోగం అయింది. మనలాంటి వాళ్ళు విషాదము అని అంటే బాధపడిపోతాము, భగవంతుణ్ణి తలుచుకోము. ఆ టైంలోని బాధలోని కేవలం మనకి ఆ బాధ మాత్రమే గుర్తొస్తుంది,
ఆ బాధకి సమాధానంలో ఎక్కడా భగవంతుడు కనిపించరు. నేను అసలే కష్టాల్లో ఉన్నాను, ఈ టైంలో జపం చేయమని చెప్తారేంటి మీరు మరి అన్న భావన వచ్చేస్తుంది. కానీ అర్జునుడు ఆ రకంగా అనుకోలేదు. కష్టం వచ్చినప్పుడు భగవంతుణ్ణి విడిచిపెట్టలేదు. సో భగవంతుడికి అలాంటి టైంలో కూడా చెప్పింది ఏంటి అని అంటే, నాకు కార్పణ్య దోషం చుట్టుకున్నది స్వామి. సో అందుకోసమని నేను మీకు శిష్యుడిని అయిపోతున్నాను. మీరు నాకు ఏది సరైనది అనిపిస్తుందో మీరు నాకు అది దయచేసి మార్గదర్శనం చేయించండి అని ఎలాంటి పరిస్థితుల్లో చెప్పారు అని అంటే, చేతి నుంచి గాంధీవం జారిపోతుంది, చేతులు కాళ్ళు వణికిపోతోంది, అతను స్థిరత్వాన్ని కోల్పోతున్నారు, రథం మీద నిల్చోలేకపోతున్నారు, ఆయన కుమిలిపోతున్నారు, కూలబడిపోతున్నారు. ఆ రకంగా ఉండే పరిస్థితుల్లోని భగవంతుడిని ఆశ్రయించారు కాబట్టి అది అర్జున విషాద యోగం అయింది. విషాదంలో ఉన్నప్పటికీ కూడా యోగం. ఎప్పుడైతే కృష్ణుడిని శరణాగతి పొందారో ముందు కృష్ణుడు చెప్పినట్టు యోగం ఏది అని అంటే సాంఖ్య యోగం అని. నువ్వు ఈ శరీరం కాదు, నువ్వు ఆత్మవి. అథాతో బ్రహ్మ జిజ్ఞాసకి ఇది ఫస్ట్ ఆన్సర్, సాంఖ్య యోగం. సో మైత్రేయముని కూడా అదే రకంగానే ప్రాపర్ గా వస్తున్నారు. సో ముందు సాంఖ్యయోగం గురించే మైత్రేయముని కూడా ఎక్స్ప్లెయిన్ చేస్తున్నారు. సో ఇది మొదటి స్టేజ్, అర్థం చేసుకోవడం, నేను ఈ శరీరం కాదు, నేను ఆత్మని. ఇది అర్థం చేసుకునేదానికే కొన్ని జన్మలు పట్టేస్తుంది, కొన్ని వందల జన్మలు పట్టేస్తుంది. థియరిటికల్లీ అర్థం చేసుకోవడం చాలా ఈజీ, నేను ఈ శరీరాన్ని కాదు ఆత్మని. కానీ ఎవరైనా ఒక తిట్టు తిట్టారు అని అంటే కోపము, బాధ, వారిని తిట్టచ్చు తిట్టకపోవచ్చు, కానీ కోపము, బాధ అటువంటివన్నీ కూడా వస్తుంది అని అంటే ఇంకా శరీరం అనే కాన్సెప్ట్ లో ఉన్నామని, డెసిగ్నేషన్కి అటాచ్ అయ్యి ఉన్నాము, మన చుట్టుపక్కల వారి పట్ల మనకి మమకారం అటువంటి ఉన్నది, లేకపోతే రాగ ద్వేషాలు ఉన్నాయి అని అంటే ఇంకా శరీరం అనే కాన్సెప్ట్ లో ఉన్నాము అని. సో ఈ రకంగా మనం ఎప్పటిదాకైతే ఉంటామో ఇంకా శరీరం అనే కాన్సెప్ట్ లో ఉన్నాము అని మనం మర్చిపోతుంటాము. కొన్నిసార్లు ఇదే ఎగ్జాంపుల్ ఇస్తూ ఉంటాను. కార్ డ్రైవ్ చేస్తున్నప్పుడు మిగతా వాళ్ళకి జరిగిందో లేదో తెలియదు, నాకు చాలా ముందు నేను ఇలాగే చేసేవాడిని. బైక్లో వెళ్తున్నంత దాకా బైక్లో వెళ్ళే వాళ్ళని వెళ్ళనివ్వరా అంటే కేవలం కార్ వాళ్ళకైనా అన్నట్టుగా అనిపిస్తుంది రోడ్డు. దాంతో ఎప్పుడైతే కార్లో వెళ్తామో అప్పుడు అనిపిస్తుంది ఈ బైక్ వాళ్ళకి అసలు బుద్ధే లేదు, అడ్డంగా దూరిపోతూ ఉంటారు అని. సో వాళ్ళ మీద ద్వేషం పెంచుకుంటూ ఉండడం, వాళ్ళకి అసలు బుద్ధి లేదు అన్నట్టుగా ఆలోచించడం, మర్చిపోవడం నేను డ్రైవర్ని, ఇక్కడ డ్రైవ్ చేస్తున్నాను నేను కార్ని, అంతేగాని నేను కార్ని కాదు. కాబట్టి అనవసరంగా ఆ రకంగా డెసిగ్నేషన్స్ కి వెళ్ళిపోవడం. సో ఈ రకంగా డెసిగ్నేషన్స్ కి వెళ్ళిపోయి నా పొజిషన్ ఇది, నాకు బలగం ఎంత ఉన్నారు, నాకు ఇంత అందం ఉంది, నేను ఎంత హైట్ లో ఉంటాను, అదంతా కూడా కేవలం శరీరంది, నాశనం అయిపోతుంది. అది హరతి నిమేష కాలే సర్వం, హారతి కర్పూరం దానికి అది కొండెక్కేదానికి ఎంతసేపు పడుతుందో అంతసేపు పడుతుంది, ఇవన్నీ కూడా నాశనం అయిపోయేదానికి. మన చేతుల్లో లేదు ఏవి. సో కాబట్టి ముందు మనకి చెప్పేది సాంఖ్యయోగం, దాని తర్వాత కర్మయోగం అని అంటే మనం సకామ కర్మం నుంచి నిష్కామ కర్మం పక్కకి వెళ్ళాలి అని. దాని తర్వాత 4వ అధ్యాయం మనకి చెప్పింది జ్ఞానయోగం, జ్ఞానం తెలుసుకో అని. దాని తర్వాత చెప్పింది కర్మ సన్యాస యోగం, కర్మ సన్యాసం కంటే కూడా నిష్కామ కర్మనే బెటర్ అని. సో ఈ రకంగా గ్రాడ్యువల్ స్టెప్ బై స్టెప్ ఉన్నది. సో దాని తర్వాత వస్తుంది ధ్యాన యోగము, 6వ అధ్యాయం. దాని తర్వాత నుంచి వస్తుంది మనకి భక్తి, అక్కడి నుంచి స్టార్ట్ అవుతుంది కంప్లీట్లీ భక్తి యోగం. 7th చాప్టర్ నుంచి 12వ అధ్యాయం దాకా కేవలం భక్తి భక్తి భక్తి, దాని యొక్క శ్రేష్టత గురించి ఎక్స్ప్లెయిన్ చేశారు. కాబట్టి ఈ రకంగా ఫస్ట్ స్టేజ్ తెలుసుకోవడం, మనం శరీరం కాదు, మనం ఆత్మ అని, సాంఖ్యయోగం. ది సాంఖ్య ఫిలాసఫీ ఎనౌన్సియేటెడ్ బై కపిల దేవ, ది సన్ ఆఫ్ దేవహూతి, ఈజ్ ద రియల్ సోర్స్ ఆఫ్ నాలెడ్జ్ అబౌట్ ద సుప్రీం ట్రూత్. సో దేవహూతి కొడుకు అయిన కపిలముని, అతను గురించి కూడా ఇంకొక కపిలముని కూడా ఉన్నారు, కానీ
ఒరిజినల్ కపిల ముని ఎవరు అని అంటే దేవహూతి యొక్క పుత్రుడు. సో అతని గురించి కూడా మనకి చర్చ వస్తుంది భాగవతంలోని రాబోయే అధ్యాయాల్లోని. సో అది నిజమైన సాంఖ్యయోగం. సో భగవంతుడు భగవద్గీతలోని 700 శ్లోకాల్లోని కుదిర్చాలి. ఎందుకు అని అంటే ఒరిజినల్ గా శ్రీమద్ భాగవతం అనేది ఎక్స్పాన్షన్, ఒక్కొక్క దానిది ఎక్స్ప్లెనేషన్ తో పాటు వచ్చినది, విత్ ఎగ్జాంపుల్స్, ప్రూఫ్ అండ్ మనకి రియల్ లైఫ్ ఇది ఎగ్జాంపుల్స్ తో పాటు దాన్ని తీసుకొని వచ్చినది, లీలలతో పాటు ఉండేది, ఆనందభరితమైనది, రసభరితమైనది శ్రీమద్ భాగవతం. భగవద్గీత అనేది దాని యొక్క సారాంశం. ఎందుకనంటే కృష్ణుడికి తెలుసు ఇది అర్జునుడి కోసమని కాదు. యాక్చువల్ గా భగవద్గీత అర్జునుడిని కేవలం ఆ రకంగా ఒక మబ్బు కమ్మేసేలాగా చేశారు అంతే. అర్జునుడు ఎవరు? నరనారాయణ ఋషుల్లోని నరుడు. నారాయణుడు కృష్ణుడు అయితే నరుడు అర్జునుడు. అతను సాక్షాత్ శివుణ్ణి యుద్ధంలోని ఓడించి పశుపతాస్త్రాన్ని గెలుచుకున్నారు ఆయన. అటువంటి అర్జునుడు ఎవరైతే తన గురువుని మెప్పించే దానికోసం, అతని ప్రాణాలు కాపాడే దానికోసమని ఒక మొసలు ఎప్పుడైతే తన గురువుని ఇది చేసేదానికి తినేదానికి వచ్చిందో అప్పుడు అతను ఇంకేది అస్త్రశస్త్రాల గురించి ఆలోచించలేదు. మిగతా వారందరూ ఇంక్లూడింగ్ అశ్వత్థామ కూడా అస్త్రాల కోసం, శస్త్రాల కోసం పరిగెత్తారు. ఎప్పుడైతే ద్రోణాచార్యులు వారిని ఒక మొసలి తినేదానికి వస్తుందో అప్పుడు మిగతా వారందరూ వారి అస్త్రశస్త్రాల కోసం పరిగెత్తారు. కానీ అర్జునుడు డైరెక్ట్ గా నీళ్ళలో దూకేశారు. ఎందుకు అని అంటే కనీసం ఆ టైంలోని ఎప్పుడైతే ఆ మొసలి వస్తుందో దగ్గరికి, కనీసం అర్జునుడిని తినేస్తుంది, ఈ లోపల తన గురువు అయినా ప్రాణాలు కాపాడుకోవచ్చు, కొద్ది టైం అయినా దొరుకుతుంది అనే ఉద్దేశంతో. అటువంటి అర్జునుడికి అతనికి అర్థం కాకుండా లేకపోయింది, అతనికి కార్పణ్య దోషం చుట్టుకోవడం అనేది ఛాన్సే లేదు. కాకపోతే కృష్ణుడిది మనలాంటి వారు మంద సుమంద మతయోహం, మనకి కలియుగంలోనే అందరూ కూడా మందబుద్ధులం ఉంటాము, అలాంటి వారు ఉంటారు అనే ఉద్దేశంతో భగవంతుడు దాన్ని కుదించేసి కేవలం 700 శ్లోకాల్లోని అతి సులభంగా మనకు అర్థమయ్యేలాగా, అతి సునాయాసంగా అర్థం చేసుకునేలాగా చేశారు. అది కూడా అర్థం కాదని వాళ్ళు చాలా మంది ఉన్నారనే ఉద్దేశంతో శ్రీల ప్రభుపాదుల వారు దాన్ని ఇంకా ఇంకా సరళమైన భాషలోని పర్ఫెక్ట్ తో పాటు దాన్ని రాసిచ్చారు. వర్డ్ టు వర్డ్ మీనింగ్, ట్రాన్స్లేషన్, మళ్ళీ ఎక్స్ప్లెనేషన్ పర్ఫెక్ట్ తో పాటు ఇచ్చారు. అండ్ అది కూడా మనకి అర్థమయ్యే లాంగ్వేజ్ లో. కృష్ణుడు సంస్కృతంలో చెప్పారు, కానీ మన నుంచి ఎంతమందికి సంస్కృతం వచ్చు? ఎవరికి రాదు. అందుకోసం మన భాషలోని మనకు అర్థమయ్యే విధంగా మనకి ట్రాన్స్లేట్ చేయించారు శ్రీల ప్రభుపాదుల వారు. అటువంటి ఆ శ్రీల ప్రభుపాదుల వారికి మనం ఏమి ఇచ్చుకొని రుణం తీర్చుకోగలం? మనం అయితే రుణం తీర్చుకోలేము. సో ఈ రకంగా మనకి సాంఖ్య ఫిలాసఫీ అనేది దేవహూతి యొక్క పుత్రుడైన కపిల ముని అతను చెప్పించారు. నాలెడ్జ్ నాట్ బేస్డ్ ఆన్ ది సాంఖ్య ఫిలాసఫీ ఈజ్ మెంటల్ స్పెక్యులేషన్ అండ్ కెన్ yield నో టాంజిబుల్ ప్రాఫిట్స్. సో నెక్స్ట్ వచ్చేది జ్ఞానయోగము. జ్ఞానయోగము అనేది సాంఖ్యయోగము ద్వారానే రాగాలి. సో నిజమైన జ్ఞానం నుంచి, నిజమైన జ్ఞానం మనకి సాంఖ్యయోగము ద్వారా వస్తుంది. కానీ మనకి బయట వాళ్ళని చూసారు అని అంటే భగవద్గీతకి చాలా మంది ఇస్తారు ఎక్స్ప్లెనేషన్స్. ఇస్కాన్ ఒకటే కాదు, ఇస్కాన్ కాకుండా ఇంకా కొన్ని వందల వేల మంది ప్రింట్ చేస్తారు భగవద్గీతలు. ఒకసారి దాన్ని మనం ఈ భగవద్గీత అర్థం చేసుకున్నాక ఆ భగవద్గీత తీసి చూసాము అని అంటే అసలు అదంతా కూడా తప్పే రాశారు అన్నట్టుగా మనకి క్లియర్ గా అర్థమైపోతుంది. ఎందుకు అని అంటే దానికి ప్యాకేజింగ్ అంతా అద్భుతంగా చేస్తుంటారు, దానికి రకరకాలుగా పెట్టుంటారు, కానీ దాంట్లోని ఒరిజినల్ మీనింగ్ అనేది మిస్ అయిపోయి ఉంటుంది. ఒరిజినల్ మీనింగ్ దాంట్లోని కల్పించేలాగా ఉండేలాగా ఉంటే భగవద్గీత చదివే వాళ్ళు ప్రతి ఒక్కళ్ళు కృష్ణుడినే ఆశ్రయించాలి. కృష్ణుడు తప్పించి ఇంకెవరిని ఆశ్రయించకూడదు. భగవద్గీతలో క్లియర్ కట్ గా చెప్పుకున్నారనమాట మనకి. సో కాంక్షానాం కర్మనాం సిద్ధిం యజంతే ఇహ దేవత అని. ఎవరైతే వారి కామ్య కోరికల్ని పూర్తి చేసుకునే నిమిత్తం వారు భగవంతుడిని ప్రార్థించాలనుకునేవారు, వారు దేవాది దేవుడైన కృష్ణుడిని ప్రార్థించరు, వారు ఇతర దేవీ దేవతల్నే కొలుస్తారు అని.
అండ్ భగవంతుడే సాక్షాత్ ఇందులోని భగవద్గీతలో చెప్పేశారు, వాళ్ళు అల్పబుద్ధి కలిగిన వారు అని, తెలివి తక్కువ వారు అని అన్నారు. ఎవరైతే ఇతర దేవతలను పూజ చేస్తారో వారు తెలివి తక్కువ వారు అని అన్నారు. ఇంత చెప్పిన తర్వాత ఒక పక్క భగవద్గీత శ్లోకాలు నేర్పిస్తూ ఇంకో పక్కన ఇతర దేవీ దేవతల్ని కొలుస్తున్నారు అని అంటే వాళ్ళు ఖచ్చితంగా మూర్ఖులే, ఆర్ వారికి తెలియదు, భగవద్గీత మీనింగే తెలియదు, కానీ వాళ్ళు చెప్పుకుంటూ వెళ్ళిపోతున్నారు. అందుకోసం శ్రీల ప్రభుపాదుల వారు భగవద్గీత ఇది మామూలు భగవద్గీత కాదు, భగవద్గీత యాజ్ ఇట్ ఈజ్ అని చెప్పారు. అసలు యాజ్ ఇట్ ఈజ్ పెట్టాల్సిన అవసరం లేదు, భగవద్గీత భగవద్గీతే. కానీ మనకి భగవద్గీత అంటే కొన్ని వందల భగవద్గీతలు దొరుకుతాయి, దాని మీనింగ్ డిస్టార్టెడ్ అయిపోయి ఉంటుంది. దాన్ని చదివిన తర్వాత మనకి అసలు భగవద్గీత అనేది డెఫినెట్లీ అర్థం కాదు. కాబట్టి ఇటువంటి డూప్లికేషన్స్ ఉండకూడదు, జనాల్ని మోసం చేసే ప్రవృత్తి ఉండకూడదు అనే ఉద్దేశంతో అల్టీరియర్ మోటివ్స్, వాళ్ళకి ఏదో కోరిక పెట్టుకొని ఉంటారు. మీరు ఇతర మతస్థుల్ని కూడా చూడండి, వాళ్ళు కూడా భగవద్గీతలు ప్రింట్ చేయిస్తున్నారు. కానీ దాంట్లో ఏంటి అని అంటే భగవద్గీతలోని కృష్ణుడే తప్పుడు విషయాలు చెప్తున్నట్టుగా ప్రచారం చేస్తున్నట్టుగా ఉంటుంది. ఎందుకు అని అంటే వారి మతం గురించి చెప్పుకోవాలంటే ఇతర మతాన్ని తక్కువ చేసి చూపించాలి. ఎవరి మతంలోని వారి గొప్పతనాలు ఉంటాయి, వారు ఇతర మతాన్ని వారు తక్కువ చేసి చూపించవలసిన అవసరం లేదు. నిజంగా వారి మతంలోని శక్తి అనేది ఉన్నది అని అంటే జనాలు వారి గ్రంథాలని చూసి అట్రాక్ట్ అయ్యి వాళ్ళ దగ్గరికి వస్తారు, అంతేగాని ఇతరులను తక్కువ చేసి చూపించాల్సిన అవసరం లేదు. మన భగవద్గీతను ఎవరైతే ప్రాపర్ గా అర్థం చేసుకున్నారో గురు శిష్య పరంపరలోని వారు భగవంతునికి దాసులైపోతారు. ఈ పాశ్చాత్యుల లాగా అమెరికాకి వెళ్ళి శ్రీల ప్రభుపాదుల వారు ఏమీ చేయలేదు, కేవలం అక్కడ కీర్తనలు చేశారు, ప్రవచనం చెప్పారు, ప్రసాద వితరణ చేశారు. ఈ మూడు చేస్తూ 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 కేవలం 12 ఏళ్ల అవధిలోనే 108 మందిరాలు సంస్థాపించారు. అది కూడా ఎక్కడి నుంచి ధనం వచ్చింది? ఆ దేశంలోనే అక్కడ ఉండే వాళ్ళే ఇచ్చారు. నిజం చెప్పాలంటే అక్కడ ఉండే భక్తులు ఇచ్చారని చెప్పాలి, అక్కడుండే జనాలను కూడా అనకూడదు, అక్కడుండే భక్తులు ఇచ్చారు. వారు నిజమైన భక్తులు. 5,000 మంది ఫుల్ టైం డివోటీస్ ని తయారు చేశారు. ఎంతమంది వల్ల అవుతుందండి అది? మన అవసరాల కోసం అనేసి ఒక ఇల్లు కట్టించుకోలేకపోతున్నాం, ఒక సింగిల్ బెడ్రూమ్ది, డబుల్ బెడ్రూమ్ది. అలాంటిది భగవంతుని కోసం అని కొన్ని ఎకరాలలో విస్తీర్ణంలో ఉండే ఒక మందిరాన్ని సృష్టించడం అంటే, ఒక మందిరాన్ని కట్టడం అంటేనే చాలా పెద్ద విషయం. అది భగవంతునికి ఒక మందిరం ఇక్కడ మనం సృష్టించగలిస్తే, లేక దానికోసం అని మనం ఎంతో కొంత దానం చేసినా కూడా మనకి వైకుంఠంలో భగవంతుడు మన కోసం ఇల్లు నిర్మిస్తారు. అటువంటిది శ్రీల ప్రభుపాదుల వారు భాష రాని చోట, అమెరికా అంటే ఇంగ్లీషు, కానీ మిగతా అన్ని దేశాల్లోని ఇంగ్లీషే మాట్లాడతారని కాదు. రష్యా, అక్కడ రష్యన్ లాంగ్వేజ్ మాట్లాడతారు. అక్కడ ఇన్ఫాక్ట్ ధర్మ ప్రచారం చేయడం అనేది ఒక పెద్ద క్రైమ్, అది అరెస్ట్ చేసేస్తారు ఆ టైంలోనే. జర్మనీ, ఇంకా జపాన్, ఆఖరికి ఇప్పుడు పాకిస్తాన్ లో కూడా ఉన్నది ఇస్కాన్. ఇంత చేయగలిచారంటే శ్రీల ప్రభుపాదుల వారు 108 మందిరాలు కేవలం 12 ఏళ్ల అవధిలోని కట్టించారు అని అంటే అతను అవధూత కాకుండా ఇంకేమై ఉంటారు? అవధూత ఆయన. సో ఈ రకంగా అందుకోసమని శ్రీల ప్రభుపాదుల వారు భగవద్గీత యథాతథమని చెప్పని పెట్టారు. సో ఈ రకంగా ఎవరైతే సాంఖ్య ఫిలాసఫీని, ఒరిజినల్ సాంఖ్య ఫిలాసఫీని అర్థం చేసుకుంటారో వారికి నిజమైన జ్ఞానం పెరుగుతుంది. ఒరిజినల్ సాంఖ్య ఫిలాసఫీని కాకుండా, ఒరిజినల్ సాంఖ్యయోగం కాకుండా వారి ఓన్ గా వారు మిథ్యతోని వారు కానీ, ఆలోచనతోని వారు కానీ భగవంతుని తెలుసుకోవాలనుకుంటే అది పనికిరాదు, ఉపయోగం లేదు. దానివల్ల ఎక్కడికి వారు చేరుకోలేరు. ఇవాళ కాలంలో జరుగుతున్నది అదే. ఎవరికి వారు దేవుడు అంటారు, వాళ్ళ ఫిలాసఫీస్ వాళ్ళు చెప్తూ ఉంటారు. కొద్దిగా గడ్డం పెంచుకొని తెల్ల వెంట్రుకలు పెట్టుకొని వాళ్ళంతటికి వాళ్ళే బాబాజీలు.
నేను పేర్లు చెప్పను, మీకు అందరికీ తెలిసే ఉంటుంది. చాలా మంది ఉన్నారు బాబాజీ. వారందరూ ఏంటి అని అంటే కొంతదాకా నిజమే చెప్తారు, కానీ వాళ్ళదంతా కూడా ఏంటి అని అంటే జనాల్ని ఆశ్చర్యపరిచేలాంటి జ్ఞానమే ఉంటుంది. అసలు గుడికి ఎందుకు వెళ్ళాలి, ఏం లాభము, దాని మీద కావాలంటే లెక్చర్ ఇవ్వచ్చు వాళ్ళు. ఏదో కొద్దిపాటు కొబ్బరికాయ ఎందుకు కొట్టాలి, అగరవత్తులు ఎందుకు వెలిగించాలి, పువ్వులు ఎందుకు పెట్టాలి, అలాంటివి చెప్తారే గాని భక్తి గురించి, భక్తి యొక్క సేవ గురించి ఏమీ ఉండదు. ఫైనల్లీ వాళ్ళకి కావాల్సింది ధనం. మీరు ధనం డొనేట్ చేయండి వాళ్ళకి, నదులు క్లీనింగ్ చేపిస్తాము, మంచిదే అవన్నీ కూడా, చెడైతే కాదు. కానీ ప్రైమరీ ఉద్దేశం అది కాదు. అందుకోసమనే జ్ఞానం అనేది ఒరిజినల్ సాంఖ్యయోగం నుంచి రావాలి. ఒరిజినల్ సాంఖ్యయోగం అనేది కపిలముని చెప్పారు, దేవహూతి యొక్క పుత్రుడైన కపిలముని. సో అటువంటి సాంఖ్యయోగం అది మనకి భాగవతంలో వస్తుంది. సో అటువంటి సాంఖ్యయోగం తెలుసుకొని దాని నుంచి మనం జ్ఞానం సంపాదించుకోగలిగితే మనకి ఒరిజినల్ జ్ఞానం ఉంటుంది. అప్పుడు తెలుస్తుంది మనకి వాసుదేవ సర్వమితి అని. ఫైనల్ గా భగవద్గీత యొక్క ఉద్దేశం, దాని యొక్క సారాంశం ఏంటి అని అంటే వాసుదేవ సర్వమితి. అది తెలుసుకోవాలి. అతనే సర్వస్వము, అతని నుంచే సర్వము వచ్చింది, అతనిలోనే సర్వము ఉంది. అతను ఏది కావాలన్నా అతను చేయగలరు, అతనిలోన శక్తి సామర్థ్యాలు ఉన్నది. అండ్ అతని యొక్క ముఖ్య ఉద్దేశం ఏంటి అని అంటే అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామి అహం. భక్తుల యొక్క పరిరక్షణ అతని చేతుల్లోనే ఉన్నది. అండ్ అతను సర్వము అనే విషయాన్ని మనం నమ్మగలిగితే అది భక్తి యొక్క కల్మినేషన్. అది ఒక జన్మలో రాదు, ఎన్నో జన్మలు తీసుకుంటే గానీ రాదు. కాబట్టి ఈ రకంగా తెలుసుకునేది అది అసలైన భక్తి అని అంటే. ఇది కాకుండా ఇంకేదైనా తెలుసుకుంటున్నాము అని అంటే, సాంఖ్యయోగము ద్వారా కాకుండా తెలుసుకుంటున్నామంటే అది పనికి రానిది, మనకి ఉపయోగంలోకి రానిది.